삶의 기복에 지치고 단단한 재물과 성취를 얻고 싶으신가요? 그런 여러분들을 위한 수정 속에 신비로운 자연을 품은 사계절 가든 쿼츠를 소개합니다. 봄, 여름, 가을, 겨울의 기운을 모두 담아 사계절 내내 끊이지 않는 풍요를 안겨줍니다. 부족한 기운을 다채롭게 채워주어 막혀있던 운의 흐름을 맑고 단단하게 태워드립니다. 당신의 삶에 다복한 풍요를 더해줄 보석, 프로필 링크에서 만나보세요.